안녕하세요. 오늘은 다이어리 기록을 가져와 봤어요. 저는 기록 덕후까지는 아니지만 기록해보고 좋은 점을 알게 되어서 습관을 만들게 된 사람인데요. 저를 보시고 이런 식으로 쓰는 사람도 있구나 하고 다이어리를 시작하시려는 분들의 장벽을 좀 낮춰드리고 싶어서 영상을 제작했습니다. 어느 날부터 사람 만나는 것도 밖에 나가는 것도 점점 힘들어지고 너무 피곤하게 느껴지기 시작했어요. 지금 생각해보면 우울감이었던 것 같은데 그때 동생 집에 갔다가 눈에 띈 책이 김유진 작가님의 나의 하루는 4시 30분에 시작된다 라는 책이었어요. 저는 원래 책을 안 읽는 사람인데 왜 그 책이 들어왔는지 아직도 의문이에요. 책을 읽고 바로 다음날부터 새벽에 일어났는데 세상이 너무 고요한 거예요. 처음 느껴보는 고요함에 설레는 것도 잠깐이고 자, 이제 뭐하지? 그래서 내가 4시 30분에 일어났다! 를 기록하고 싶어서 다이어리를 쓰기 시작했어요. 조금씩 나에게 부족한 걸 해보기로 하고 사자성어, 강의 메모, 그리고 다이어리를 유튜브에 검색을 하기 시작했어요. 그러다 김미경 강사님을 알게 되었는데 하나하루 다이어리를 만족스럽게 쓰시는 거예요. 영상을 보면서 나도 써보고 싶다 생각이 들었고 하나하루 플러스를 주문해 연습해봤어요. 플래너랑 로그북이 한 권에 같이 들어있는 다이어리인데요. 사용법을 잘 몰라서 프로젝트 계획란도 엉망이고 개선란도 왔다 갔다 한 흔적도 있고 밀리고 바뀌고 한 일정이 많았어요. 로그북에는 할 일, 아이디어, 공부, 일기 여러 시도도 하고 나름 꾸미겠다고 형광펜으로 표시도 해보기도 하고 동기부여를 위한 명언과 책들도 기록해놓고 새로운 도전으로 일본어도 시작해보고 문구 사업도 시작하게 되고 그러다 로그북 페이지가 부족해 다이소 노트로 그달의 목표를 쓰고 점수도 매기고 영어 공부도 시작했어요. 고치고 싶은 습관을 매일 체크해보기도 하고 목표 분류를 쉽게 하는 방법도 배워서 넣어보기도 했어요. 도전과 시도의 한 해가 끝나고 드디어 오리지널에 도전하게 됩니다. 두 권이 한 권으로 만들어진 게 오리지널 다이어리예요. 프로젝트 계획표는 엉망이지만 무려 21권의 책을 읽었고 영어도 잘 정리해놓고 영어 단어와 일어도 잘 정리해놨어요. 로그북의 첫 인덱스는 역시 조금 엉성하게 강의, 독서 내용, 일상 사건 다 뒤죽박죽 되어 있지만 조금 발전해서 확언도 반성도 쓰고 그날 읽은 독서 부분을 기록도 해보고 꾸미기도 해보고 직접 제작한 스티커로 꾸미기도 해봤어요. 그러다가 4월쯤부터 표지 키워드 정리를 쓰기 시작했고요. 독서 기록 페이지를 따로 만들고 이때 김익환 교수님 영상도 많이 보고 책도 읽었어요. 기억에 남는 날은 그림으로 기록을 남기고 이때부터 시간에 한 일과 한 줄 일기를 나눠서 적기 시작했네요. 8월부터는 시간을 플랜도 형식으로 바꿔서 해봤어요. 하루 만족도도 적어보고 식단도 추가해보고 가계부 먼슬리 형식으로 카드 나눠서 정리도 해보고 10월쯤부터는 인덱스를 분류를 해서 체계적으로 정리를 해보고 AI에게 추가하면 좋을 것을 물어봐 넣어보기도 하고
그러다 도움되는 일부분이 자꾸 구멍이 나서 과감하게 내년에는 빼버리게 됩니다. 12월부턴 인생지도를 그렸어요. 삶의 목표를 책갈피 형태로 그려서 가지고 다녔는데 인생지도로 습관 관리를 해보고 싶어서 맨 첫 페이지를 내어드렸습니다. 한 달 로드맵으로 인풋과 아웃풋 연습도 시작해보며 25년이 마무리가 됩니다. 25년 템플릿을 사용해 정리도 하고 26년을 계획했어요. 친한 작가님 스티커로 표지도 꾸미고 인덱스가 확실히 전보다 정리가 잘 돼 있네요. 습관 관리도 한눈에 보려고 한 페이지로 정리했어요. 회고 시 편리하기 위해 점수도 매기고 하지만 아직 로드맵은 너무 어렵다. 월 회고도 잊지 않고 해주고 있다가 1% 변화도 자꾸 구멍이 나기 시작해서 루틴 관리로 바꾸게 되었는데 정말 추천합니다. 상황을 돌아보고 나에게 대해 더 알게 되는 것 같았어요. 예를 들면 나는 책을 조용하고 밖이 어두울 때 집중이 더 잘 되더라. 일본어 공부는 단어만이 아니라 문장으로 하는 게 나와 맞구나. 독서 기록은 다 읽고 정리하는 게 나와 맞구나. 이런 식으로 알게 돼서 너무 좋았어요.